오늘은 닭백숙을 만들어 볼 겁니다. 오늘의 요리사 아바지. 닭 샤워를. 이게 뭐죠? 능이 버섯 옆에 이거 파뿌리 같은 건 뭐예요? 예? 황기 이런 건가? 오, 누드 치킨. 예. 여보 대추. 부찌뽕 저기 좀 많아 있고. 오늘 보약데이 보약데이. 부찌뽕, 황기, 부찌뽕, 황기, 대추, 능이, 아카시오가 피, 엄나무. 그 뭐냐면 이게요. 진짜 아니야 이거. 미나리싸. 미나리 싹 추가요. 아버지 닭이 혼자 씻고 있어요. 요리사 등장! 회전 접시인가요? 엥? 뭘 가지러 가셨을까요? 과연 아버지는 무엇을 가지러 가셨을까? 요! 푸드득! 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 오, 마법의 자루. 쌀자루. 엄나무. 후두득 후두득. 그는 또 무엇을 가지고 나올 것인가? 더덕. 도라지. 엥? 어휴. 너 시작해라 거. 도라지. 갑분도. 갑자기 분위기 도라지. 갑자기 도라지가 필요해서 도라지를 캔다고. 와, 오. 오. 청년이야, 청년. 우리 아버지. 와. 야. 산삼이다. 산삼. 산삼. 획득. 우와. 오. 몇 뿌리나 캐실 겁니까, 아버지? 두 뿌리. 오. 오. 상남자다. 우와. 오, 박력 넘치네, 우리 아버지. 아버지, 근데 두 뿌리 더 깬 것 같은데요? 야, 봐라 이거. 이야. 수확했습니다. 또 더덕해, 더덕. 더덕? 하나 캐가야지. 일로 와. 더덕해라. 더덕해라. 갑니다. 더덕. 더덕. 이게 다 더덕입니까? 아버지.
우라차차차. 항상 산삼 한 풀이요. 오. 우와. 대박. 와. 얘 더덕이라고요, 아버지? 응. 더덕이다. 오늘 다 이게 다 들어가는 재료군요. 이야, 접시가 필요 없습니다. 이거 또 뭘 뽑으러 가십니까? 아버지 동무. 이 나무 뭔지 알아? 몰라요. 이 나무가 헛개나무라는 거. 헛개나무. 야, 술 먹을 때 깨는 그. 많이 먹어도 끝도 없는 헛개나무. 야, 이제서 등산하는 거지. 야, 엄지척이다. 아, 어깨수 홍보대사요. 또 있어. 또 있어? 빗자루를 든 사나이. 하나, 둘, 하나, 둘. 뽕나무. 뽕나무. 이건 뭐? 말도 안 하고 가. 이거 왕대추. 왕대추? 아까 보는 거. 대추 중에 왕대추. 구찌뽕. 뽕! 뽕. 이 구찌뽕. 뿌리를 캐서 넣거나 열매를 넣거나 나무를 넣거나 진짜 이게 아주 특급. 특급이야. 엄지척이구먼. 이거는 이제 찐이네, 뭐냐면 찐. 이제 왕포도. 왕포도. 지금은 빈 가지만 남았습니다. 이건 또 이게 옛날 토종 미루나무. 미루나무. 이게 키가 어진 10m 된다는 미루나무. 오, 오늘부터 얘는 최홍만 나무라고 부릅시다. 달래. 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 밑에 뭐가 달려있는 달래. 또 이게 또 이거 아니야. 음. 제주도 가자. 여기 제주도 아니? 울릉도치. 아, 제주도치 아니죠? 울릉도치. 울릉도치. 다 울릉도치 봐. 도치밭이다, 도치밭. 그리고 네. 이거 작약. 작약. 작약은 작약. 뿌리로냐 이게 작약. 한약재 쓸 수 있고. 예, 작약. 바쁘십니다. 이제 끝났죠? 이거는 저 왕보리수. 왕보리수. 왕보리수밭. 이거는 앵두. 앵두. 새콤달콤 이거는 앵두. 또 비타민 나무. 엄마가 아까 무슨 시펄을 비타민 나무. 뭐라 했던데? 비타민. 시벌이라 뭐라 했는데? 아, 비타민? 비타민 나무예요. 트름은 하지 말았어요. 그리고 이거는 완전 가시 오가피. 완전 그냥 오가피 아니에요? 완전 가시 오가피. 아, 완전 붙여야 되나요? 가시 오가피. 아, 완전 가시 오가피랍니다. 요거는 느티나무. 깨알 느티나무. 요거는 일반 가시 오가피. 아, 다르구나. 일반 가시 오가피. 그냥 가시 오가피랑 다른가요? 일반 가시 오가피. 이거는 가시가 이건 별로 가시가 없는데요? 뜸뜸이 있어요. 이건. 아, 저건 근데? 통천이 있고. 아, 그 차이군요. 이거는 가시가 촘촘해서 그렇다고 합니다. 이거는 저기 사과? 아, 사과. 사과입니다. 네, 알겠습니다. 다 알려줄 것 같아. 비타민 나무. 너무 웃겨. 이 나무 뭔지 알아 이거? 몰라요. 이거 모르겠네. 아, 너무 많이 씹어서 모르겠네. 이 나무 생각나지? 아, 그럼 기억나면 말씀해 주십시오. 진짜 생각나무. 네, 생각남은 알려주신다 합니다. 우리 농사꾼 로타리. 로타리? 로타리가 뭐예요? 이게 관리기에 부착하는 로타리. 밥 가는 관리기 로타리. 밥 가는 기계라는 말씀이시죠?
부추. 부추. 이거는 그 맛있는 이거. 뭐지 이게? 뭐 딸기 뭐? 이거 복분자. 남자한테 줬다는 복분자. 아직은 안 달려 있습니다. 여름 되면 이 달리고. 나무를 말할 것 같으면 이 나무로 말할 것 같습니까? 또? 달래. 달에? 참 달래. 아 참달에 기억이 났습니다. 참달에. 이거는 이제 새끼 소나무. 오 소나무 새끼. 그리고 이거 큰 나무 이거 엄나무. 엄나무. 띠뚱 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 띠뚱. 도착. 어이? 또 도라지? 아 아까 도라지를 캐고 안 가지고 왔어. 갑자기 또 이거 설명? 오미자 오미자 이거. 오미자. 야, 이 오미자가 올해부터 엄청 많이 날려 이제. 이 피부명이 오미자 하면 좀. 장수하는 거야. 100세 이상 살아. 우리 100세 이상 살아볼까요? 그래 봅시다. 이제 이거면 재료 끝? 아이고 힘들다. 아, 나 힘들다. 고생하셨어. 와. 보여주세요. 도라지. 아니 손을 보여. 액도라지. 강원도 상도. 강원도 여기는 포천 도라지. 이야. 이제 재료 드디어 다 준비됐나요? 이야. 평소보다 더 많은 것 같은데요, 아버지? 자, 이제 재료 욕심 부리셨네요. 보겠습니다. 네. 손을 한번 씻고. 역시 요리는 위생이죠. 능이버섯. 일릉이라는 거야, 일릉이. 일릉? 일릉이. 이 작년에 아빠가 그냥 저기 산에 가서 그냥 캐왔어? 이거 엄청 고생 끝에 따온 능이. 고생해서 수확한 능이. 대추. 왕대추. 진짜 농사지은 왕대추. 왕대추. 오, 왕 인정. 오, 마늘은 마늘 같은 거 같아? 마늘. 마늘. 아이고 캐는 거 거의 힘들다 이거 오늘. 아빠 엄청 오버하면서 아까 했잖아. 아유 힘들어. 마늘도 넣고 황기. 이 엄나무. 엄나무 깨끗하게 닦는 거야. 수포 칫솔로 닦고 있습니다. 우리 아빠 최고구만. 오늘따라 파이팅 넘치십니다. 역시 포천계 최수종. 누구지? 최수종 마누라 하이라. 포천의 아버님이야? 포천에 이명웅이 있다면 포천의 최수종은 바로 두구두구두구두구. 이렇게 해서 농사에서 먹으니까는 포천에서 영웅이 나온 거야. 가에서 뭐해? 그런 거야? 닭백숙에는 우리 윤기 트로트에는 임영웅이 있다면 닭백숙엔 우리 윤계훈씨가 있어요.
도라지 마라, 야, 왕도라지. 이런 건 좀 잘라버리자. 처참하게 생겼다. 응? 앞에서 직접 캐니까 죽이네. 더덕 향이 야생 같아. 죽여. 향이 엄청 바람에 그냥 더덕 향기가 엄청 나는데. 우와, 이거 완전 보약이지. 닭돌기 같아. 우와, 재밌어. 다 집합. 위에는 더덕과 재료들을 더 추가해 주셨습니다. 불타 오르네. 와우. 하시면 좋겠어. 참나물보다. 참나물도 몇 개 뽑을까? 맛있다. 하나 가고? 요게 맛있는 거. 고소하지? 응. 오! 손을 사용할 수 없으니까. 자, 이거 찍어주세요. 우와. 이 비타민. 와, 아빠 너무 속았다. 되게 고소하지? 너도 먹어봐. 여기 있죠. 여기 있죠. 고소해. 이거는 집에 가져가. 맛있냐? 참나물. 짜란. 이렇게 흐름을 한대. 능이 봐, 능이. 능이버섯. 능이버섯은 아예 까맣네. 까매. 응, 능이 백수. cm는 신선한 아침을 안겨주었고 또 누군가의 1cm는 용기와 희망을 주는 쿠키를 만들었죠. 처음엔 작아 보일 수 있어요. 능이가 들어가서 아주. 이거 이제 더 끓게 더 할까? 고기만 싹 건지고. 능이는 싹 그냥 더 끓게 놔두고. 국물 더. 국물 더 줘? 맛있다. 국물 주세요. 여기 더 끓여가지고 올게. 여기 더 넣고. 지금 끓고 있게. 더 끓게. 능이버섯 맛있다. 맛있지? 뭐 더 이제 따끈따끈하게 더 데필게. 네. 여기 햇반 끓여요, 당신 거. 잘추. 맛있어? 저 햇반 좀 꺼내 그래야 당신 거. 역시 고기야. 이렇게 먹으면 살도 안 찌고. 야, 능이가 이거야 돈 주고 사 먹기 힘든 건데. 간 해서. 따봉. 따봉. 나도 있어. 아이고. 능이는 입맛이야. 대박. 곰치도 대박, 다 대박이죠. 완전 대박. 이건 머위 있잖아. 한결. 머위는 약간 쌉스름해. 근데 그 괜찮아, 애기라서. 곰이 하나. 너무 맛있어. 파김치. 파김치도 익었나 봐. 아침에 냉장고에 들어갔어. 딱 맞네, 그치? 적당히 식고 맛있다. 파김치 적당히 익었어. 맛있어. 능이버섯.
능이 백숙이야 우리. 따봉입니다. 거의 다 걷어내서 살도 안 쪄. 가져가서 먹으면 돼. 이 곰치 한번 먹어봐. 곰치 한번 먹어봐. 아니 저녁까지 먹고 가자 그냥. 저 고기 구워서. 저녁? 그냥 이거 먹고 고기 구우면 안 될까? 아, 지금? 바로? 응. 그리고 저녁 그럼 맘대로 해. 난 배부를까봐 그랬는데. 맛 최고 최고. 뭐야 좋을 것도 없어. 능이가 우러나면 이런 맛이야 안정아. 맛있지? 근데 엄청 비싸잖아 이게. 용이 맛있다. 한 두세 송이에 15만 원, 20만 원 그래. 국물만 쭉 따라서. 있습니다. 송이. 고기 굽는 게 생각보다 힘들어. 아, 기름이 떨어지고 있습니다. 기대가 됩니다. 이렇게 해서 살짝 넣었어. 은하게 익으니까 더 맛있게 익을 것 같네. 무슨 일이야. 연기 때문에. 오, 장작 하나 넣었더니 엄청 잘 타는데요? 장작 하나 차이로 파이어다 파이어.
불이 그냥 화를 타니까 금방 익어버리네. 그 개그 재밌어요. 나도 이제 재치기 이케아 이렇게 얘기했어요. 어떤 이케아를 찾아? 그다 야 이케아 모델 되는 거 아니야? 뭐 유튜브에서 또 있거든. 사서 환상을 하네 엄마. 여기서 사서 잘라볼까? 귀엽지 않을까? 여기를 잘라보면 알겠지요? 살짝 들리는 것 같기도 하고. 아닌가? 먹을 수 있지 않을까? 맛이 좀만 있는 것 같은데? 익었나? 이 정도 먹어도 돼? 완성. 완성이야? 된 거 아니에요? 모르겠어요. 완성 완성. 잘 먹겠습니다. 왜 안 먹어? 너무 맛있는데? 고기 먹어. 지금 건드려. 어? 잘났다. 아이고, 내도 단백질 섭취 좀 해볼까? 곰치 따왔는데 명이도 따왔고 이미 그 비타민 나물도 넣고 너무 맛있어. 비타민 어우 이거 살덩어리로만이다 살덩